여러분 안녕하세요. 식감 좋은 영어 학습 아삭영어입니다. 오늘은 30번을 빠르게 정리해 보도록 하겠습니다. 이 지문은요. 용어 정리를 좀 잘 하셔야 됩니다. 여기서 프로젝트라고 해도 되고요. 프로젝트인데 여기에서는 이제 건축 환경에서의 프로젝트 이거니까 건축 환경에서 쓰이는 이 프로젝트를 여기 설계라고 해석을 잘 해놨어요. 건축 환경에서의 설계도의 설계에 관하여 뭐뭐에 대하여 사람들은 여겨요. 간주해요. 안전성과 실용성을 협상의 여지가 없는 것으로 고려합니다. 다시 한번요. 건축 환경에서 설계에 대해서는 사람들이 안전성과 기능성을 협상의 여지가 없는 것으로 생각한다는 거예요. 그런데 하지만 새로운 프로젝트가 계속 뭐였어요? 설계였죠. 새로운 프로젝트, 새로운 설계의 미학은 아름다움을 추구하는 거죠. 즉 어떻게 그것이 디자인되어 있는가 하는 이 새로운 설계에 대한 미학이 너무나 자주 종종 여겨집니다. 상관이 없는 것으로, 무관한 것으로. 이제 질문이 있겠죠. 어떻게 그것의 디자인이 휴먼 빙스, 인류, 인간에게 영향을 끼쳤는지에 대한 이 질문이 be asked, 되지 않는다는 거예요. 질문이 되어지지 않는다는 거죠. 질문이 되어진다는데 rarely가 거의 뭐뭐 하지 않으니까 거의 질문이 되어지지 않습니다. by people, 사람들에 의해. 근데 뭐 별로 중요하지 않으니까요. 그래서 사람들은 거의 물어보지 않습니다. 어떤 질문을. 어떻게 그것의 디자인이 인간에게 영향을 끼치는지에 대하여 이렇게 정리하셔도 되고요. 자, 이 문장은요. 사람들은 생각을 합니다. 대절 전체를, 이 대절 전체를, 그리고 사람들은 생각을 합니다. 또 대절 전체를, 이 문장 전체를. 됐죠? 사람들은 생각을 해요. 디자인이 만든다. 무언가를. 근데 something 형용사 이러죠? 형용사가 뒤에서 수식하죠. 그래서 highfalutin 이 단어를 좀 외우셔야 돼요. 허세를 부리는 무언가를 만든다. 무엇이요? 디자인은 허세를 부리는 무언가를 만든다. 즉 뭐라고 불리우는 architecture, 건축이라고 건축학 또는 건축이라고 불리우는 허세를 부리는 무언가를 만든다라는 거죠. 디자인이. 이렇게 사람들이 생각을 하고 두 번째, 이 건축은 빌딩과는 다르대요. 여기서 이제 건축을 굉장히 정리를 잘 해놨는데요. 미적인 게 들어간 건축물을 아키텍처라고 보고, 즉 허세를 부리는 무언가, 즉 미적인 요소가 들어간 것을 건축물이라고 보고요. 이 빌딩은 그냥 일반적인 건물인데 아까 위에서 말한 안전성과 실용성이 들어가 있는 그냥 일반적인 건축물이에요. 됐죠? 그럼 사람들은 생각합니다. 디자인이 건축과 같은 아키텍처라고 불리우는 허세를 부리는 무언가를 만든다고 생각을 하고요. 또 사람들은 생각을 하죠. 이 아키텍처가 빌딩과는 다르다고. 뭐뭐만큼 확실하게. 워싱턴 국립 대성당이 지역 사회의 교회와 다른 것과 아주 동일하게. 됐죠? 이제 이러한 구분은 이제 아키텍처와 빌딩 사이를 이렇게 구분하는 것, 혹은 더 일반적으로 디자인과 실용성 사이를 구분하는 것. 그럼 여기서는 아키텍처는 디자인이라고 보고요. 빌딩은 유틸리티라고 보면 됩니다. 그러니까 이제 정리를 해보면요. 이제 건축학, 미적인 요소가 들어간 건축물과 그냥 일반적인 건축물 사이, 좀 더 일반적으로 말하자면 디자인과 실용성 사이를 이렇게 구분하는 것이 될 수가 없다. 더 나쁠 수가 없다. 이게 최고로 나쁘다니까 더할 나위 없이 나쁜 것이다. 이렇게 본 거예요. 잘못된 것이다. 이것보다 더 잘못된 것은 잘못될 수가 없다니까요. 됐죠? 더할 나위 없이 잘못된 것이다. 이렇게 구분하는 것이 아키텍처와 건물을, 빌딩을 이렇게 구분하는 것은 잘못됐다 이 소리예요. 됐죠? 점점 더 우리는 배워가고 있어요. 대절 전체를. 디자인인데 모든 우리의 환경 디자인, 아니 건축 환경, 모든 우리의 건축 환경의 디자인이 중요하다라는 것이죠. 어떻게 중요하냐? 소형
또는 so 부사 이렇게 so that 이렇게 정리하셔야 돼요. 너무 심오해서. 됐죠? 너무 심오하게 중요해서 안전성과 실용성의 안전 기능성이 되지 말아야 됩니다. 우리의 유일한 긴박한 우선순위가 되지 말아야만 합니다. 다시 한번요. 점점 더 우리는 배워가고 있어요. 대절 전체를. 모든 우리의 건축 환경의 디자인이 중요하긴 한데 너무 심오하게 중요해서 안전성과 기능성이 우리의 유일한 우선순위가, 긴박한 우선순위가 되지 말아야만 합니다. 라는 것을 우리는 배워간다는 거죠. 온갖 종류의 모든 종류의 디자인 요소들은 영향을 끼칩니다. 사람들의 경험에. 근데 어떤 사람들의 경험이 된 not only A, but also B는 A뿐만 아니라 B도죠. 그러니까 뭐뭐에 대한 환경에 대한 경험뿐만 아니라 그들 자신에 대한 사람들의 경험에 영향을 끼친다는 거예요. 다시 한번요. 모든 종류의 디자인 요소들은 환경에 대한 경험뿐만 아니라 그들 자신에 대한 경험인데 사람들의 경험. 다시 한번요. 모든 종류의 디자인 요소들은 영향을 줍니다. 사람들의 환경에 대한 경험뿐만 아니라 사람들이 그들 자신에 대한 그 경험에 영향을 끼친다는 거예요. 그래서 요거는 다시 요걸 말하는 거죠. 온갖 종류의 디자인 요소들은 꼴지어 줍니다. 우리의 인지, 감정, 행동, 심지어 우리의 복지 또는 사회적 안녕, 우리의 안녕, 복지, 웰빙을 꼴지어 줍니다. 그것들은 역시 온갖 종류의 디자인 요소들은 실제로 도움을 줍니다. help 투부정사도 되고 동사 원형도 되죠. 이게 constitution 하면 헌법이잖아요. 이거는 구성하도록. 우리의 바로 그 정체성, 정체감. 됐죠? 그것들은 모든 종류의 온갖 종류의 디자인 요소들이 실제로 도움을 줍니다. 구성하도록 우리의 바로 그 정체성을. 네, 지금까지 공부한다고 고생 많으셨고요. 좋은 성적 받도록 하세요.